語言內底的鱟，講來奇怪，現代臺灣人對鱟並無熟似，毋過咱的語言內底煞有真濟佮鱟有關的詞句，可見較早的臺灣人一定佮鱟有真深的關係。鱟的外形像龜，毋過伊的殼是兩塊，頭前彼塊較大，會使用來吸水，叫做鱟靴。現代人用胡蘿蔔破爿做水殼仔，叫做浮靴。鱟殼筋骨，閣小可彎翹。古早厝的瓦片嘛筋骨彎翹，所以嘛叫做鱟片。馬鞍藤的葉嘛是筋骨彎翹，就叫做鱟藤。鱟尾定定尖尖，親像一支刀，所以攕刀叫做鱟尾刀。現代的刺刀嘛叫做鱟尾刀。共鱟變翻身，會看著腹肚遐一片一片的膩水槽，親像現代的百葉窗，所以咱就共百葉窗叫做鱟八冊。講完外形，換講伊的特性，伊的跤手慢鈍，所以人講鱟跤鱟手，就是佮趖跤趖手仝款意思。有人外號叫做海鱟、大鱟、鱟跤蟯，攏是經體伊跤手趖。另外一句尪蟳等鱟，就是守株待兔的意思。因為欲等伊趖到位，愛等甲搬家好啊。鱟的另外一个特性，就是好量，予人欺負袂抵抗。一句話講，毋仝蟳，欲仝鱟，就是驚歹人，寧佇好人。好好鱟，刣甲賽流，是講共好好一件代誌，舞甲袂收山。因為刣鱟真簡單，鱟袂滾靈，煞刣甲狼狽去。雖然咱生活中較罕得看著鱟，毋過這種古生物毋若已經活佇世間幾若億年，嘛活佇咱的語言內底，咱就毋通予伊消失去。作者區文色。